మహమ్మద్ షబీర్ సార్ అండ్ నఫీజ్ ఫాతిమా మేడం ప్లీజ్. फ्रेंड्स, फर्स्ट लेडीज से बात करेंगे थोड़ा। हेलो फ्रेंड्स, मेरा नाम नफीस फातिमा है। मैं रेवेन्यू डिपार्टमेंट में तहसीलदार जॉब करते हुए पार्ट टाइम हस्बैंड को हेल्प कर रही हूँ। ये एक ऐसा बिजनेस है, ये एक यूनिक बिजनेस है। ये बहुत इजी है और सिंपल है। इस जैसा बिजनेस कहीं भी नहीं है। बहुत आसान है, हर कोई कर सकता है। ये बिजनेस में हमारे अपने सार बारगिल सार बोलते हैं कि एक स्टेप और, एक स्टेप और, एक प्लान और। बस इसी तरह से हम प्लान बताते जाएंगे, आगे बढ़ते जाएंगे। और हमारे सार बोल रहे हैं कि थोड़ा सा सोचने की हिम्मत तो करो। बाली सार बोलते हैं कि सोचने की हिम्मत करो। पहले हम सोचने की हिम्मत करेंगे तो आगे बढ़ेंगे, आगे बढ़ेंगे तो ऐसा रिकग्निशन होएगा। ये एक ऐसा FRU है, ये ऐसा मुकाम है। यहाँ से हर एक की लाइफ चेंज हो सकती है। यहाँ लाइफ चेंज हो सकती है, बड़ा पिन चेंज हो सकता है। यहाँ FRU अटेंड करने के बाद ही हमने डिसीशन लिया कि ये बिजनेस 100% करना ही है, हम कर सकते हैं। जॉब में भी कहीं पर भी ऐसा ऑप्शन नहीं है हमें बिजनेस में। इतना अच्छा प्लेटफॉर्म है ये वेस्टीज और विनिंग टीम। बहुत अच्छा कॉम्बिनेशन का काम है यहाँ पर। हर कोई सक्सेस हो सकता है। यहाँ पैसे मायने नहीं रखता, यहाँ पर कोई एजुकेशन मायने नहीं रखता। हाउसवाइफ कर सकते हैं हो और ड्राइवर्स कर सकते हैं। हर कोई, हर फील्ड से हर कोई यहाँ। ये एक ही मंजिल है जो सक्सेस पा सकते हैं। कहीं पर भी कौन सी भी चीज़ में सक्सेस नहीं मिल सकती। सिर्फ वेस्टीज और विनिंग टीम के कॉम्बिनेशन में हर कोई सक्सेस ले सकता है। ये 100% प्रूव करके दिखाया है ये वेस्टीज और विनिंग टीम ने। यहाँ पर एक डिसीशन हमारा ज़िंदगी बदल सकती है। हम 35 साल 40 साल सर्विस करके भी अपनी ज़िंदगी चेंज नहीं कर सकते। सिर्फ चार साल काम करने से है हम हमारा यू-टर्न लाइफ की कंप्लीट चेंज हो सकती है। यही मुकाम से, यही प्लेटफॉर्म से या चेंज कर सकते हैं। हर कोई इजी कर सकता है। ये एक सिंपल बिजनेस है, इजी बिजनेस है। ये पूरा काम तो हस्बैंड ही करते हैं। मुझे तो टाइम ही नहीं मिलता। कभी कभी आती हूँ मैं ऐसे बिजनेस में साथ में। थैंक यू, विश यू वेल। गुड इवनिंग फ्रेंड्स,
గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్ హైదరాబాద్. ఎస్, మేరా నా మొహమ్మద్ షబీర్ హై, మై సంగారెడ్డి సే హూం, మై మేడం భీ తహసీల్దార్ హై, ఔర్ మై గజిటెడ్ హెడ్ మాస్టర్. రిటైర్డ్ హోనే కే బాద్ మై భీ యే కామ్ సీరియస్లీ షురూ కియా. రిటైర్మెంట్ సే పహలే హమారే అప్లైన్ మెంటర్ ఎస్పీ భారిల్ సాహబ్ తక్ అండ్ సత్యనారాయణ కుల్కర్ణి సార్, శీలా మేడం కు మై థ్యాంక్స్ కర్తా హూం, హమారే మా బాప్ కో ఔర్ అల్లా కీ దువా హై యహాన్ పర్, జైసే చరణ్ భయ్యా, ఇంద్రవీర్ భయ్యా, సబ్కో మై థ్యాంక్స్ కర్తా హూం, అప్లైన్ హమారే బ్రదర్ లైన్ సబ్కో థ్యాంక్స్ కర్తా హూం. యే అపార్చునిటీ మై బహుత్ జబర్దస్తి సే లియా గయా, ఏక్ హెల్త్ కే కారణ్ బిజినెస్ మే ఆయా మై, క్యోంకి ముజే బార్ బార్ బతాయా జాతా థా, లేకిన్ మై బిజినెస్ అపార్చునిటీ ముజే క్యోం, జైసే కే క్యోం హర్ బార్ సతాతా హై, ముజే బిజినెస్ కి జరూరత్ నీ హై, అపార్చునిటీ కి జరూరత్ నీ హై. యహాన్ పర్ కుల్కర్ణి సాహబ్ జబ్ భీ బతాతే యే సబ్ సారే చీజే మేరే పాస్ హై, జో భీ డ్రీమ్ బతాతే హై వో హర్ చీజ్ హై. దో జనే జాబ్ కర్ రహే హై బిఫోర్ వెస్టేజ్, యానీ హమ్ జిస్ వక్త్ మై సర్వీస్ మే ఆయా థా, హమారే పితాజీ కా ఏక్ డ్రీమ్ థా, మై బహుత్ శుక్రియా, శుక్రియా తో క్యా హర్ చీజ్ మా బాప్ సే హీ హోతీ హై, ఉన్కా ఏక్ డ్రీమ్ థా కి బచ్చా అగర్ ఏక్ జాబ్ పే లగ్ జాయే తో హమారీ ఫ్యామిలీ పూరీ సెట్ హో జాయేగి. तो हमारे वालिद का ड्रीम था, वो उनके ड्रीम के वजह से मैं अच्छा पढ़ा लिखा टीचर बना. उसके बाद मेरे दिल में एक चीज़ आई कि बाप का जो ड्रीम था उस ड्रीम को और डबल करा जाए, एक अच्छी सुंदर जैसी लाइफ में एक बीवी, अच्छी बीवी आ जाए, वो भी नौकरी के साथ आए तो और बेहतर रहेगा, इस तरह सोचता था जब वही ड्रीम. उसके बाद जॉब करे 35 साल, हमारा ड्रीम ख़त्म हो चुका था. फिर बाद में ड्रीम आया మేరీ లైఫ్ మే మేరీ హెల్త్ కే కారణ ఆయా వో కుల్కర్ణి సార్ కే జరియే, మే ఉన్కో బహుత్ శుక్రియా అదా కర్తా హూం. ఇలాంటి నా జర్నీ చాలా ఇబ్బందులో ఉంటే, నేను కూడా నేను చదువుకునేటప్పుడు చాలా ఇబ్బందులు ఉన్నాను, చాలా చదువుకుంటూ హాస్టల్లో పోంటి హైదరాబాద్లో చప్ప చప్ప హోటల్లో కూడా సర్వీస్ చేసి కూడా నేను ఎడ్యుకేషన్ కంప్లీట్ చేయడం జరిగింది. మా ఫాదర్ యొక్క కోరిక ప్రకారం నీకు ఒక్కడొక ఒక ఉద్యోగం సంపాదించినట్టయితే అది కూడా టీచరే కావాలి, ఒక్క ఉద్యోగం సంపాదిస్తే మొత్తం ఫ్యామిలీ కూడా మాకు అన్ని మా చెల్లెళ్ళు, ముగ్గురు చెల్లెళ్ళు, ఇద్దరు తమ్ముళ్ళు, వాళ్ళందరూ అందరు సెట్ అవుతారనే ఉద్దేశంతో చదువు ఆపలేదు. ఒక ప్రాబ్లంతో నేను డిబార్ అయినా, చూడండి మనిషి ఇరిగిపోతాడు, డిగ్రీలో డిబార్ అయినా కూడా నేను చదువులో డిబార్ అయినా కూడా నా జర్నీని ఆపలేదు. ఏదో విధంగా పట్టుదలతో చదివి మా నాన్న యొక్క కోరిక ఏదైతే దాన్ని తీర్చడం జరిగింది. దాని తర్వాత ఎంతో కష్టాలతో బాధపడి మరి ఉద్యోగం సంపాదించిన తర్వాత, ఉద్యోగంతో పాటు మా ఫాదర్ నాకు చాలా డ్రీమర్ ఒకటే ఉండే ఉద్యోగం ఉంది, దాంతోపాటు మంచి అందమైన అమ్మాయి ఉద్యోగంతో పాటు ఉంటే బాగుంటుందనే ఉద్దేశంతో అదే మైండ్లో కూర్చున్నది. 100% అదే విధంగా మనకు ఉద్యోగంతో పాటు ఉన్న అమ్మాయి దొరికింది. దాని తర్వాత మా ఫ్యామిలీ ఫుల్ సెటప్ అయింది మంచిగా, 35 ఏళ్ళ సర్వీస్ చేసినాము, మంచిగా ఉంది, అంత కారు ఉన్నది, బండ్లు ఉన్నాయి, పెద్ద ఇల్లు ఉంది, ముగ్గురు పిల్లలు వెల్ సెటిల్, పిల్లల పెళ్ళిళ్ళు అన్నీ అయిపోయాయి. కానీ ఈ బిజినెస్ నాకు ఎందుకని చాలాసార్లు సార్ చెప్పినా నేను నమ్మలేదు, నేను చాలా చూసినా నాకు అవసరం లేదు ఈ బిజినెస్ అని. కానీ ఒక హెల్త్ కారణంగా నేను ఇరుక్కుపోయి వచ్చానా ఇరుక్కుపోయినా అన్నట్టు అయిపోయింది. ఇరుక్కుపోయి వచ్చి కూడా నేను ఈ స్టేజ్ లెవెల్కు 150,000 ఇన్కమ్ తీసుకుంటున్నాను, పెన్షన్ తర్వాత మళ్ళీ ఇన్కమ్ డబుల్ ఇన్కమ్ తీసుకుంటున్నామంటే శాలరీ కంటే ఎక్కువ ఇన్కమ్ తీసుకున్నాను. ఇక్కడ అక్కడ 35 ఏళ్ళ సర్వీస్ తీసుకుని అంత ఇన్కమ్ తీసుకోలేదు, ఇక్కడ శాలరీ కంటే ఎక్కువ ఇన్కమ్. వీడు వెస్టేజ్ కేవలం 2.5 ఇయర్స్ నుంచి 2.5 ఇయర్స్లో సాధించగలిగాం. రిటైర్మెంట్ తర్వాత నేను సీరియస్గా చేశాను. చూడండి ఇక్కడ మరి నాతో సాధ్యమైంది, అందరితో ఇక్కడ సాధ్యమవుతుంది 100%. 2.5 ఇయర్స్, 2 నుంచి 3 సంవత్సరాలని మన అప్లైన్ నమ్మండి. మరి విన్నింగ్ టీమ్ సిస్టమ్ అయితే ఉంది మనకు, ఎడ్యుకేషన్ సిస్టమ్ అయితే ఉందో, మా లైన్ ఆఫ్ స్పాన్సర్ అందరికీ ఎస్పీ భార్య సార్ ఫ్యామిలీకి అందరికీ కూడా నేను కృతజ్ఞతలు తెలియజేస్తున్నాను. సిస్టమ్ను నమ్ముకోండి, సిస్టమ్ ఏదైతే చెప్తుందో ఇప్పటివరకు మొత్తం చెప్పడం జరిగింది. సిస్టమ్ను నమ్మినట్టయితే మనకు 100% మనము 1,00,000 కాదు 2 లక్షలు 3 లక్షలు 5 లక్షలు 10 లక్షలు ఇలా 1,00,000,000 కూడా తీసుకోవచ్చు అనే నమ్మకం అనేది మనకు ఇక్కడ ఈ ఫ్యామిలీ రీయూనియన్ దగ్గర జరుగుతుంది. ఈ ఎఫ్ఆర్ఏకు ఫస్ట్ టైం నేను కూడా జబర్దస్తి తీసుకుపోవడం జరిగింది. నేను ఒక్కరిని పోయాను ఫస్ట్ టైం ఇక్కడికి ఢిల్లీకి, అది కూడా ట్రైన్లో ఇబ్బంది పడి తీసుకొని పోవడం జరిగింది. దాని తర్వాత 2వసారి 15 మందిని తీసుకొని పోయాము, 3వసారి ఒక 30 మందిని తీసుకొని పోయాము, మళ్ళీ ఇక్కడికి వచ్చిన తర్వాత ఒక 56 మంది తోటి వచ్చాము. హైదరాబాద్కి ఎఫర్కి వచ్చిన తర్వాత నా బిజినెస్ అనేది డెవలప్ అయింది. ఈ 1.5 ఇయర్లో చాలా సాధించగలిగాం. నాతోటి సాధ్యమైనప్పుడు మీ అందరితోటి కూడా సాధ్యమవుతుంది, ప్రతి ఒక్కరు చేయగలుగుతారు. ఇందులో చూడండి మేము ఇద్దరం కూడా ఒక డిసైడ్ అయినాం, ఇద్దరం ఒక 2.5-2,70,000 శాలరీ ఉన్నా కూడా మాకెందుకు ఈ బిజినెస్? ఎస్ఆర్ నువ్వు అవసరమా? ఇప్పుడు వెస్టేజ్లో తప్ప 2.5 లక్షలు ఇన్కమ్ తీసుకునేటోళ్ళకి అవసరమా 2,70,000 తీసుకునే వరకు? అవసరం లేదనిపిస్తుంది. అలాంటి వ్యక్తి కూడా నేను ఇందులోకి వచ్చి మరి సక్సెస్ఫుల్ అయ్యాం. మరి ఇప్పుడు నేను ఒకటే డ్రీమ్ పెట్టుకున్నానంటే, నేను చదువు అయితే చెప్పగలిగాను చాలామంది విద్యార్థులకు,
35 సంవత్సరాలు కొంత 1000 మంది విద్యార్థులకు చదువు చెప్పగలిగాను, కానీ వాళ్ళకు మాత్రం మీ ఉద్యోగాలు ఇవ్వలేకపోయినా అది గవర్నమెంట్ చేతిలో ఉంటుంది. కొంతమంది విద్యార్థులకైనా మనం చదువుతో పాటు ఉద్యోగ అవకాశాలు దీని ద్వారా కల్పించొచ్చే ఉద్దేశంతో చేస్తున్నాం. దాంతోపాటు వెస్టీజ్ ద్వారా వచ్చే ఇన్కంలో 25% నేను చారిటీ రూపంలో, నేను ఏదైతే హాస్టల్లో చదువుకున్నానో ఆ స్కూల్కు చారిటీ తీసుకున్నాను. మా సొంత విలేజ్ కడపలు చాలా చిన్న విలేజ్, అందులో 25% చారిటీ చెల్లించడం స్టార్ట్ చేశాను. అక్కడ పూర్ స్టూడెంట్స్కు ప్రతిది ఏది కావాల్సిందో అది ఇప్పిస్తున్నాను. అక్కడ మా చిన్న ఊర్లో ఒక పెద్ద మసీద్ కూడా, ఒక 25 లక్షల రూపాయల మసీద్ కూడా, మస్జిద్ మా ప్రార్థనా స్థలాన్ని కూడా కట్టించడం జరిగింది. అంటే చూడండి, ఒక ధైర్యం, మనిషి సంపాదన ఉంటే అలాంటి ఖర్చు పెట్టే ఆలోచన కూడా రావాలి. మాకు ఒకటే ఆలోచన ఏంటంటే ఖర్చు పెట్టేదానికి భయపడదు, కానీ ఎలా సంపాదించాలి, మనకు ఒక మంచి మార్గం ఉంది, ఎక్కువ సంపాదించి మనం ఇతరులకు చేసినట్టయితే మనం 100% మనం సక్సెస్ఫుల్ ఉంటాము, వాళ్ళ దీవెనలు మనకు సక్సెస్ఫుల్ చేస్తాయి. కనుక అప్లైన్ చేయబట్టుకోండి, నమ్మండి. ఒక 2 సంవత్సరాలు ఇప్పుడైతే అవసరమే లేదు, 1 ఇయర్లో కూడా చేసి చూస్తున్నారు పిల్లలు, స్టూడెంట్స్లు, పెద్దలు అందరూ చేస్తున్నారు. కనుక మీరు ఇక్కడ ఉన్న వాళ్ళందరికి చెప్తున్నాను, ఒకటే విన్నపం అయితే ప్రతి ఒక్కరు చేయండి, అప్లైన్ పట్టుకోండి, 100% సక్సెస్ కావాలి. థ్యాంక్ యూ, బ్యాక్ టు హోస్ట్.